พี่น้อง พระเอกเจมส์ อาทิตย์ แห่งหมอลำเสียงวิหค ถูกเจ้าของรีสอร์ทไล่ออกจากรีสอร์ท อ้าว คือเป็นจังซั่นล่ะครับ เพิ่นอีปอก่อนแก้วเขียวหมูตันพันหมูดอน เพจหลายๆ ข่าวก็เอามาตีข่าวออกมาเว้าเป็นกระแส พี่น้องเอ๋ย อันเจมส์ อาทิตย์ ผู้ที่อันได้มาลัยแสนแตกบางวันได้วาเลนไทน์นั่นแหมพี่น้อง มันเป็นจังซี่ ข้อยสิเว้าสู่ฟัง วันที่ 17 นี่เขาเจ้าสิไปแสดงอยู่อำเภอหล่มสัก จังหวัดเพชรบูรณ์ วันที่ 16 นี่หมอลำเสียงวิหคว่าง ก็เลยพากันไปหล่มสักก่อน เดินทางไปก่อน เนื่องจากว่าทางพุ้นกับภูเขาทิวทัศน์อะไรสวยงาม ก็ต่างได้ไปพักผ่อนพี่น้องเอ๋ย รวมไปถึงหมอลำเจมส์ อาทิตย์ พระเอกเจมส์ อาทิตย์นี่ก็ไปพร้อม ไปนำกันหลายผู้หลายคนว่าต่อไป บัดนี้รีสอร์ทมันบ่ได้พักหม่องเดียวกัน มันพักหลายหม่องพี่น้องเอ๋ย เหตุเกิดมันอยู่อีกหม่องหนึ่งที่บ่แม่นหม่องที่เจมส์ อาทิตย์พัก น้องๆ พัก น้องคำคิงพัก พี่น้องเอ๋ย แล้วก็เพื่อนๆ หลายคนพักอยู่รีสอร์ทหม่องนั้น บัดนี้เขาเจ้ากินเนื้อย่าง ก็เลยสิเอิ้นกันมากินเนื้อย่าง โทรเอิ้นเจมส์ อาทิตย์มากินเนื้อย่าง สิมากินเนื้อย่างซุมกันเวลาประมาณ 3 ทุ่มนี่ละ พะนะว่านั่นน่ะ บัดแต่ไปฮอดรีสอร์ทปุ๊บ นั่งกินบ่พอ 2 นาทีพี่น้องเอ๋ย เจ้าของรีสอร์ทออกมาว่า รถสาแก้วแม่นผู้ใด มาแต่ใดรถสาแก้วนั่นน่ะ ได้พักนี่บ่ เป็นลูกค้านี่บ่ เขาเจ้าบ่ให้ผู้ใดบ่แม่นลูกค้า บ่ให้เข้ามาเด้อ บ่ได้อ่านกฎติ ว่าซั่น เสียงดังโบกเวกโบกเวกว่าซั่นตั๊ว บัดนี้ก็ว่า อันไทนี่กินรบกวนผู้อื่น พะนะว่ามันเป็นการรบกวนผู้อื่น ความจริงแล้วผู้รบกวนผู้อื่นแม่นใหญ่เจ้าของรีสอร์ท ซุมเจ้าไปเบิ่งไลฟ์สดเด้อ เสียงดังดัง เจ้าของรีสอร์ทนั่นน่ะ เป็นตาอยากอายไห้ คันแม่นไทอื่นมาพักนะ เฮาเสียงดังใส่เฮาจังซั่น เฮาก็อยากอายเนาะ แทนที่ลูกค้าเสียงดัง ลูกค้าบ่ได้เสียงดังดิ ซุมหมอลำเสียงวิหคบ่ได้เสียงดัง เสียงแม่ใหญ่รีสอร์ทล่ะเสียงดังกว่าหมู่พี่น้องเอ๋ย จนว่าเขาเจ้าบอกว่าอย่าเสียงดังใส่หนูค่ะ ไม่ได้เสียงดัง แต่ลักษณะเป็นคนพูดอย่างนี้ พะนะว่า เว้าสิให้เฮาออกไปให้ได้ บ่ให้เราอยู่ในนั้นพี่น้องเอ๋ย ซุมคำคิงก็บอกว่า เอ้า ท่านพ่อแม่มายามเด้ พ่อแม่มาเยี่ยมเด้ ก็สิพามาบ่ได้ติ พะนะว่า บ่ได้ เป็นกฎของรีสอร์ท พะนะว่านั่นน่ะ โอ้ ก็สิโพดโพบักโมบักแตงบักอึบักโตน เขาเจ้าไปยามกันก็บ่ได้ เขาเจ้าไปกินเนื้อย่างซุมกันก็บ่ได้ ทั้งที่เนื้อย่างก็เป็นของรีสอร์ท รีสอร์ทเป็นคนขาย คันมีคนไปกินนำเจ้าก็ได้ขายตื่มตั๊ว อีมันบ่มีหัวการค้าติ ซ่างเป็นแท้ มีแต่สิไล่เขาออกอย่างเดียว สิออกบ่ สิออกตอนนี้บ่ คันออกไปก็สิได้ปิดประตูเลย พะนะว่านั่นน่ะ เจมส์ อาทิตย์ก็เลยบอกว่า คันซั่นสิขอเช่าห้องพักอีกห้องหนึ่ง ผมสิเช่าห้องพักอีกห้องหนึ่ง เพื่อความสบายใจ ผมสิได้นั่งกินกับน้องๆ บ่ยอมตายขี้หลี่ บ่ยอมตายเป็นเด็ดขาด สิให้เจมส์ อาทิตย์ออกไปให้ได้พี่น้องเอ๋ย พอแต่เจมส์ อาทิตย์ออกไปปุ๊บ ปิดประตูกับแกบทันทีเลย ปาดกันบ่ให้เข้ามาอีกพี่น้องเอ๋ย ซุมน้องๆ ที่พักอยู่นั่นก็เลยตัดสินใจสิเช็คเอาท์ออกให้เบิด บ่ให้เจมส์ อาทิตย์อยู่ ตู้ข่อยก็บ่นอน ตู้ข่อยสิออกให้เบิดพี่น้องเอ๋ย เคลียร์บิล เคลียร์อะไรทำให้เรียบร้อยเลย เข้าพักตอน 18 นาฬิกา ออกตอน 4 ทุ่ม นอนประมาณ 4 ชั่วโมง จ่ายให้ค่ารีสอร์ทเบ็ดเสร็จไปประมาณเกือบหมื่น ว่าจังซั่น เขาเจ้าว่านั่น ค่าที่พักนั่นรวมประมาณ 4,000 กว่าๆ แล้วก็ซื้อนั่นซื้อนี่ เสื้อผ้าผ้าแพรก็ซักให้เขา เอาไปให้ซักก็บ่อยากซักให้ปานใด ประมาณว่าดูถูกหมอลำพี่น้องเอ๋ย อย่างนี้แหละ ไม่อยากรับพวกนักดนตรี ไม่อยากรับพวกหมอลำ มันมีปัญหา มีปัญหา คนอื่นมาพักไม่เคยมีปัญหาเลย ว่าซั่นว่านั่นน่ะ เว้าว่าซั่นตั๊ว แล้วก็เสียงดังโอกเอกโอกเอก นางเอกผู้หนึ่งก็เลยว่า กะหยอนดอกเนาะ รีสอร์ทมันเงียบ ว่าซั่นว่านั่นน่ะ ไม่เงียบนะ พวกเธอมาตอนไม่มีคนเฉยๆ ก่อนหน้านี้คนพักเยอะแยะมากมาย พะนะว่านั่นน่ะ ไม่มีคนพักก็ไม่เป็นไร พวกฉันไม่มีความเดือดร้อนในการใช้เงิน ว่าซั่นว่านั่นน่ะ บ่เดือดร้อนมาเปิดรีสอร์ทหาพ่อหาแม่มันหยัง โอ้ยเนาะ ปานว่าเฮาไปขอนอนนำเขาฟรีๆ ฮ้ายว่าซั่น โบกเบกโบกเบก สรุปแล้วก็เลยพากันออกจากรีสอร์ทเบิดเลย ประมาณ 10 คนคืนนั้นพี่น้องเอ๋ย ประมาณว่าเหยียดหมอลำ ดูถูกหมอลำ ดูถูกศิลปิน ดูถูกนักดนตรี เว้าปานว่าเงินเฮาบ่มีค่า เว้าปานเงินหมอลำเป็นใบตองกุงเอาโลดเนาะ เห็นว่ากะไดเนาะ มันกะเงินคือกันตั๊ว สิมาดูถูกตายหยังกะดอกกะเดี้ย นางเอกน้องผู้หนึ่งก็บอกว่า ทรงบ่คือตั้งแต่ไปตอนแรกแล้ว ไปตอนแรกเฮาก็ไปถามเบิ่งเนาะ ว่าห้องมีหลักจั่งใด ราคาจั่งใดแหน่ เขาเจ้าก็บอกว่าห้อง 700 ห้อง 1,000 ห้อง 2,000 ขอเบิ่งห้องได้บ่ ว่าซั่นว่านั่นน่ะ ขอเบิ่งห้องก่อนได้บ่ เบิ่งห้อง 700 ธรรมดาล่ะ เฮาก็อยากได้อันถูกเนาะ คันแม่น 700 อยู่ได้ เฮาก็สิอยู่สินะ บ่พอใจตั้งแต่ขอเบิ่งห้อง มันเสียเวลาในการไปให้บริการผู้อื่น สิเอาใดก็เอา ประมาณนี้พี่น้องเอ๋ย โอ้ยน้องเอ๋ย ลาวน่ะเสิร์ชทางอินเทอร์เน็ตว่าหม่องพักหม่องใดมันเป็นตาอยู่ตาเซา น้องนางเอกแม่ญิงผู้นั้นลาวก็ยอมรับอยู่ว่าวิวทิวทัศน์อะไรมันสวยงาม มันน่าอยู่ ผิดแต่อันบริการนี่ล่ะ ใช้ไม่ได้เลยพี่น้องเอ๋ย เฮาก็เสิร์ชว่าอยากมาพักผ่อนก่อน เพราะว่าวันที่ 16 มันว่าง เฮาก็อยากเอิ้นพี่เอิ้นน้อง เอิ้นเพื่อนฝูงมาพักผ่อนนำกัน ก็เลยเสิร์ชหาหม่องพักที่ว่าดีที่สุด โอ้ย ดีหยังบัดมาฮอดแล้ว โอ้ย บริการชั่วกะดอก มีแต่คนเข้าไปถามว่ารีสอร์ทชื่อว่าหยัง สิบ่ได้ไปพักอีก พะนะว่า ชื่อว่าบักทอง บักทอง ว่าซั่น คำคิมลาวว่า ลงท้ายด้วยทอง ว่าซั่นว่านั่นน่ะ เขาเจ้าก็พากันส่งกำลังใจให้พระเอกเจมส์อาทิตย์พี่น้องเอ๋ย อยากไปกินเนื้อย่างนำหมู่ซื่อๆ ถืกเขาไล่ออกมาจั่งหมูจั่งหมานี่พี่น้องเอ๋ย ลาวก็มาเขียนโพสต์ว่า บอกดีๆ ก็ได้ครับผม ก็แค่ไปหาเพื่อน นั่งบ่พอนาที คือจั่งมาห้ามกันคักแท้ งานบริการแย่คักเด้อ รู้ว่าเป็นกฎของที่พัก แต่ก็พูดกันดีๆ ก็ได้ เสียงดังโอกเอกโอกเอกอีหลีพี่น้องเอ๋ย แล้วลาวก็มาไลฟ์สดชี้แจงแถลงการณ์เทิงอันเจมส์อาทิตย์ เทิงคำคิง เทิงน้องๆ หลายผู้หลายคน มาร่วมเว้านำกันว่า โอ้ย อันเป็นบ่ประทับใจ เป็นอันว่าใช้บ่ได้น่ะ รีสอร์ทแห่งนี้พี่น้องเอ๋ย มีลูกให้บอกหลาน อย่าสิไปพัก ชื่อว่ารีสอร์ทอีหยัง อันให้ถามเข้าไปหลังไมค์ พะนะว่านั่นน่ะ อุ้ย มีการฮ้ายนำเด้เจ้าของรีสอร์ท อย่าถ่ายนะ ถ้าถ่ายแล้วฉันจะฟ้อง ว่าซั่น เจมส์อาทิตย์ลาวก็ว่า คุณฟ้องผมก็ฟ้องเหมือนกัน ว่าซั่นว่า บ่เห็นมันฟ้องว่าจั่งใด ตั๋วซ่องแม้เขาสิฟ้องคืนนั่นล่ะ บริการยอดแย่พี่น้องเอ๋ย เจมส์อาทิตย์นี่ลาวก็มีอาชีพเป็นผู้ให้บริการคือกันเด้ ลาวเปิดรีสอร์ทพร้อม เปิดร้านกาแฟพร้อม ลาวบอกว่าลาวเฮ็ดงานบริการนี้มา 7 ปีแล้ว บ่เคยไล่ลูกค้า มีแต่ไปถามลูกค้าว่าขาดเหลืออีหยัง สิเอาหยังอีกแหน่ สิซ่อยเหลืออีหยังแหน่ เห็นใจลูกค้า เคารพลูกค้า อันใด เฮาก็มีกฎมีระเบียบทุกหม่องทุกบ่อนนั่นล่ะ แต่อันใดพอมองผ่านก็มองผ่าน เพื่อความสุขของลูกค้า แล้วลูกค้าจะได้กลับมาใช้บริการเราอีก ว่าซั่นว่านั่นน่ะ แล้วเฮาเป็นเพี้ยน เฮาไปหาเพี้ยนนั่นกัน เปรียบเพี้ยนนี่ก็เปรียบเสมือนลูกค้าผู้หนึ่งนั่นล่ะ คันเขาเห็นวันนี้เขาเป็นเพื่อน วันหน้าเขาอาจจะเป็นลูกค้าคุณก็ได้ บริการเขาดีๆ แหน่ เห็นว่ากะดายเนาะ โอ้ย ปวดพวกบักโบ้บักแตง บักอือบักตูน แต่เขาเจ้าบอกว่า เจ้าของรีสอร์ทอีนายนี่บ่แม่นคนหล่มสักเด้อ บ่แม่นคนเพชรบูรณ์เด้อ มันบอกว่า ฉันไม่ใช่คนเพชรบูรณ์ ดีแล้วล่ะ สิบ่ได้เสียชื่อเสียเสียง คนเพชรบูรณ์ มันสิเป็นคนทางใดก็ตามหัวมันเถาะ เว้ามาบ่แหลกให้ มีแต่คนส่งกำลังใจไปให้เจมส์อาทิตย์ ตามหัวมันเถาะ รีสอร์ทอยู่หล่มสักบ่แม่นมีหลังเดียวดอก อะยะอยู่ไปหาพักหม่องอื่นก็ได้ดอก บ่มีแต่ของมันผู้เดียวดอก สิไปพากันไปพักหม่องอื่น หัวหน้านกพงศกรลาวก็มาเขียนโพสต์คือกัน อ้าว ข้อยบ่ได้ส่งมา ลาวบอกว่าเป็นหยังก็เหยียดหมอลำ ดูถูกหมอลำ ดูถูกนักดนตรีคักแท้ หมอลำเสียงวิหค ลูกหลานเสียงวิหค จำไว้เลย 500 ชีวิต สิบ่ไปพักรีสอร์ทนี่อีก อย่าสุไปเหยียบมัน ส่ำนี่ล่ะ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ